إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެމުން ދާއިރުގަ ދިރިއުޅެމުން މިގެންދަނީ ތަފާތު އެކި އެކި މީހުންނާ އެކުގަ، ތަފާތު މިޒާޖުތަކުގެ މީހުންނާ އެކުގަ، ތަފާތު އުމުރުފުރާތަކުގެ މީހުންނާ އެކުގަ، އުމުރުން ދޮށީ މީހުންނާ، އުމުރުން ހަގު މީހުންނާ އެކުގަ، ނުވަތަ ކުދިންނާ އެކުގަ. ކޮންމެއަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ ތަފާތު އެކި އެކި އުމުރުފުރާތަކުގެ ނުވަތަ ތަފާތު އެކި އެކި ވިސްނުންތަކުގެ މީހުން އެބަވޭ ލައްވާފަ. މި ހުރިހާ މީހުންތަކެއް ދުނިޔޭގަ ލައްވާފަވާއިރުގަ ވެސް، އަޅުގަނޑުމެން އެ މީހަކަށްޓަކާ އިޙްތިރާމް ކުރަން ޖެހޭ ފަރާތްތަކެއް އެބަވޭ، ނުވަތަ މީހެއް އެބަވޭ. އާދެ، އެއީ ކޮންބައެއްތޯ؟ އަޅުގަނޑުމެންގެ ލޮބުވެތި މައިންބަފައިން. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ދުނިޔެމައްޗަށް ފޮނުއްވުމުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ ﷲ ތަޢާލާއަށް އަޅުކަން ކުރުން. އަޅުކަން ކުރުމަށް ﷲ ތަޢާލާ އިންސާނުން ފޮނުއްވާފާ މި ވަނީ މަންމަޔަކާ ބައްޕަޔަކު މެދުވެރި ކުރައްވާ. އެ އިންސާނާ ދުނިޔެއަށް މި ފޮނުއްވުނު ސަބަބު، އާދެ، އެ މަންމަޔާ ބައްޕަ އެ ސަބަބަށް ވީތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ގިނަ އާޔަތްތަކެއްގަ ނުވަތަ ވަރަށް ގިނަ ތަންތަނުގަ ވަނީ މައިންބަފައިންނަށް އަޅާލާ އޯގާތެރިވުމަށް ވަޞިއްޔަތް ކުރައްވާފަ، އިރުޝާދުތަކެއް ދެއްވާފަ. އަދި ހަމަ އެހެންމެ ގޮތަށް ކައު އިތުރު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގަ ވަރަށް ގިނައިން ވަނީ މައިންބަފައިންނަށް އަޅާލާ އޯގާތެރިވެ އިޙްސާންތެރިވުމަށް ވަޞިއްޔަތްކޮށްފަ. މިގޮތުން ކީރިތި ޤުރުއާނަށް ނަޒަރު ހިންގާލާއިރުގަ އެއް އާޔަތަށްވުރެ ގިނަ އާޔަތުގަ މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް އެބަވޭ އަންގަވާފަ. އިސްރާ ސޫރަތުގެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް މި ބާވާލެއްވުނު ކީރިތި ޤުރުއާނުގަ، ކީރިތި ޤުރުއާނުގެ އިސްރާ ސޫރަތުގެ 23 ވަނަ އާޔަތުގަ އަދި 24 ވަނަ އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. މި އާޔަތުގެ މާނައިގަ މި ބުނެވޭ މާނަޔަކީ، އެކަލާނގެ ރަސްކަންފުޅަށް މެނުވީ ތިޔަބައިމީހުން އަޅުކަން ނުކުރުމަށް ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ނިޔާ ކުރައްވާ އަންގަވޭ. އަދި މައިންބަފައިންނާ މެދު ހެޔޮކޮށް ކަންތައް ކުރުމަށްވެސް މެ. އެ ދެމީހުންކުރެ ކޮންމެ މީހަކު ނުވަތަ އެ ދެމީހުންކުރެ އެކަކު ކަލޭގެ ހަވާލުގަ މުސްކުޅިކަމާ ހަމަޔަށް ފޯރައްޖެ ނަމަ، އެ ދެމީހުންނަށް އުފްވެސް ނުބުނާށޭ. އެބަހީ ފޫހިވުމުގެ ގޮތުން ނުވަތަ ހިތާ ނުވުމުގެ ގޮތުން ކިތަންމެ ކުޑަވެސް ބަހެއް ނުބުނާށޭ. އަދި އެ ދެމީހުންނަށް އަޑުލާ ނަހަދާށޭ. އަދި މާތް ދީލަތި ބަސް އެ ދެމީހުންނަށް ބުނާށޭ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މި އަންގަވަނީ މައިންބަފައިންނަށް އަޅާލުމަށް، މައިންބަފައިންނަށް އޯގާތެރިވުމަށް. މައިންބަފައިންނަށް އަޅާލާ އޯގާތެރިވުމުގެ ވާހަކަ ދައްކާއިރުގަ، މައިންބަފައިންނަށް އަޅުގަނޑުމެން އަޅާލަން މިޖެހެނީކީ ވަކި އުމުރެއްގައެއް ނޫން. އެ މައިންބަފައިންގެ ގައިބާރު ހުރި ދުވަސްވަރުގަ އެކަންޏެއް ނޫން މައިންބަފައިންނަށް އަޅާލަން މިޖެހެނީކީ. އެއާ ޚިލާފަށް އެބަޖެހޭ އެ މައިންބަފައިންގެ ގައިބާރު ދާ ދުވަހު އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ އެބަޖެހޭ އެ މައިންބަފައިންނަށް އަޅާލަން. އެހެންވީމަ، ﷲ ތަޢާލާ މި އަންގަވަނީ އެ ދެ މީހުންނާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކާއިރުގަ، فلا تقل لهما أف، އުފްއޭވެސް ނުބުނާށޭ. އޭގެ މާނަޔަކީ، ނުރުހުމުގެ ގޮތުން ބައެއްފަހަރު އެއްކަލަ މަންމަމެން ބައްޕަމެން މިސާލަކަށް ދަރިން ކައިރި ކަންތައްތައް މި ކުރަން މި ބުނަނީ. ދަރިފުޅާ މިވެނި ކަމެއް ކޮށްދޭށޭ ބުނީމަ ދަރިފުޅަށް ކިޔަނީ މި އުފް ކިޔާ މި ބޭއިޚްތިޔާރުގަ މި ބޭރުކޮށްލެވޭ ބަސް. އެވަރުވެސް ނުބުނާށޭ މައިންބަފައިންނާ ދިމާލަށް. ދެން ކޮބާތޯ އަދި މައިންބަފައިންނާ ޒުވާބުކޮށް، މައިންބަފައިންނާ ޖަދަލުކޮށް، މައިންބަފައިންނާ އަރާރުންވެ، މައިންބަފައިންގެ ހަށިގަނޑަށް ގެއްލުންދީ، ތަކެއްޗަށް ގެއްލުންދޭ މީހާގެ ހާލު ކިހާ ނުބައިވާނެތޯ؟ ﷲ ތަޢާލާ މި އަންގަވަނީ ނުރުހުމުގެ ގޮތުން އުފްއޭވެސް ނުބުނާށޭ. އެހެންވީމަ، މި ކަމަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ނަޒަރު ހިންގަން. އަދި މި އާޔަތުގަ ﷲ ތަޢާލާ މި އަންގަވަނީ، އެ މުސްކުޅި، އެ މައިންބަފައިން އެ ދައްކާ ވާހަކަތައް ކަނުލާ އަޑުއަހުމަށް. އެ މައިންބަފައިން އެ ދައްކާ ވާހަކަތަކާ، އަޅުގަނޑުމެންގެ މިއަދުގެ އަޅުގަނޑުމެންގެ އުމުރާ އެ މައިންބަފައިން ދައްކާ ވާހަކަތަކާ އެއްގޮތް ނުވުމަކީ އެކަށީގެންވާ ކަމެއް. މައިންބަފައިންގެ ވިސްނުމާ، އަޅުގަނޑުމެންގެ ވިސްނުމާ ތަފާތުވުމަކީ އެކަށީގެންވާ ކަމެއް. މައިންބަފައިން ކަންކަމާމެދު ދެކޭ ގޮތާ، އަޅުގަނޑުމެން ކަންތަކާމެދުގަ ދެކޭ ގޮތް ތަފާތުވުމަކީ އެކަށީގެންވާ ކަމެއް. ނަމަވެސް މި އަންގަވަނީ، އެ ދެމީހުން ދައްކާ ވާހަކަ ކަނުލާ އަޑުއަހާށޭ. އަދި އެއަށްފަހުގަ ކީކޭ މި އަންގަވަނީ؟ وَقُل لَّهُمَا قَوْلًا كَرِيمًا، އަދި މާތް ދީލަތި ބަސް އެ ދެމީހުންނަށް ބުނާށޭ. ރިވެތި ގޮތުގަ އެމީހުންނާ މުޚާޠަބު ކުރުމަށް ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ މި އަންގަވަނީ. ދެން ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وَاخْفِضْ لَهُمَا جَنَاحَ الذُّلِّ مِنَ الرَّحْمَةِ. އޯގާތެރިވުމުގެ ސަބަބުން ނިކަމެތިވުމުގެ ފިޔަ އެ ދެމީހުންނަށްޓަކާ ތިރިކޮށްލާށޭ. وَقُل رَّبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي صَغِيرًا. އަދި ބުނާށޭ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކުޑަކުޑަ ކުއްޖެއްކަމުގަ ތިމަންނަ ވީ ދުވަހު، ތިމަންނަގެ ޙާލު ބަލާ ބޮޑުކުޅަ ފަދައިން އެ ދެމީހުންނަށް ރަޙްމަތް ލައްވާނދޭ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް އެކަންޏެއް ނޫން މިވަނީ އަންގަވާފަ. އެ ދެމީހުންނަށް ރަޙުމް ކުރަން މިވަނީ އަންގަވާފަ. ރަޙުމް ކުރުން އެކަންޏެއް ނޫން، އެ ދެބައި މީހުންނަށް މިވަނީ ހެޔޮ ދުޢާ ކުރުމަށް އަމުރު ކުރައްވާފަ. މިގޮތުން މި އާޔަތުގަ ﷲ ތަޢާލާ މި އަންގަވަނީ، رَبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي صَغِيرًا. އާދެ، މި ދުޢާއަކީ މީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އަޅުގަނޑުމެންގެ މަންމަޔާ ބައްޕަޔަށް ކޮށްދޭންޖެހޭ ހެޔޮ ދުޢާއެއް. އަދި ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ކީރިތި ޤުރުއާނަށް ނަޒަރު ހިންގާލާއިރުގަ ކުރިންވެސް އިޝާރާތް ކުރެވުނު ފަދައިން އެއް އާޔަތަށްވުރެ ގިނަ އާޔަތްތަކުގަ ﷲ ތަޢާލާ ވަނީ މައިންބަފައިންނަށް އަޅާލާ އިޙްސާންތެރިވުމަށް އަމުރު ކުރައްވާފަ. އެއް އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا. ތިމަން ރަސްކަލާނގެ އިންސާނާއަށް އޭނާގެ މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް ވަޞިއްޔަތް ކުރައްވާ އަމުރު ކުރެއްވީމޭ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ކާކުތޯ، ކޮން ފަރާތެއްތޯ އިންސާނުންނަށް މި ވަޞިއްޔަތް ކުރައްވަނީ؟ އިންސާނުންނަށް އެކަމަކަށް މި އަމުރު ކުރައްވަނީ ކޮން ފަރާތެއްތޯ؟ ﷲ ތަޢާލާ. އެހެން ﷲ ތަޢާލާގެ އަމުރުފުޅަކަށް އެއްވެސް މީހަކު ނުވާނެ ދެބަސްވެ އެކަން ބޮލާލާ ޖަހައިގެނެއް. އެހެންމަ މައިންބަފައިންނަށް އަޅުގަނޑުމެން އެބަޖެހޭ އިޙްސާންތެރިވާން، މައިންބަފައިންނަށް އެބަޖެހޭ ރަޙްމާ، ކުލުނާ، ހަމްދަރްދީއާ މި ހުރިހާ އޯގާތެރިކަމުގެ ހުރިހާ ސިފައަކާ އެކުގަ މައިންބަފައިންނަށް އަޅުގަނޑުމެން އެބަޖެހޭ މުޢާމަލާތް ކުރަން. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ބޭކަލަކު މި ވަޑައިގަންނަވަނީ، جاء رجل إلى رسول الله صلى الله عليه وسلم فقال: يا رسول الله، من أحق الناس بحسن صحابتي؟ قال: أمك. قال: ثم من؟ قال: أمك. قال: ثم من؟ قال: أمك. قال: ثم من؟ قال: أبوك. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެއްދުވަހަކު މީހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް މި ސުވާލު ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ތިމަންނަ އެންމެ ހެޔޮކޮށް ހިތަންވީ ކާކަށްތޯއޭ؟ ކާކަށް ހެޔޮކޮށް ހިތުންތޯ އެންމެ އައުލާވެގެން ވަނީ؟ އެ ސުވާލު މި ކުރައްވަނީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. ދެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ ތިބާގެ މަންމައަށޭ. އެންމެ ހެޔޮކޮށް ހިތާށޭ މަންމައަށް. ދެން އޭނާ މި ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާ، ދެން ކާކަށްތޯއޭ؟ ދެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ދެން ވެސް ތިބާގެ މަންމައަށޭ. ދެން އޭނާ މި ދަންނަވަނީ ދެން ކާކަށްތޯއޭ؟ ދެން ވެސް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ ތިބާގެ މަންމައަށޭ. ހަތަރުވަނަ ފަހަރަށް އެމީހާ މި ސުވާލު ކުރައްވަނީ، ﷲގެ ރަސޫލާ، ދެން ކާކަށްތޯއޭ؟ ދެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހަތަރުވަނަ ފަހަރަށް ޙަދީޘް ކުރެއްވީ ތިބާގެ ބައްޕައަށޭ. އެހެންވީމަ، ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މި ޙަދީޘް ބަސްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ، މައިންބަފައިންނަށް ދީނުގަ ދެވިފައިވާ އަހައްމިއްޔަތު، އެންމެ ހެޔޮކޮށް ހިތަން މިޖެހެނީ މައިންބަފައިންނަށްކަން. އަދި އޭގެ ތެރެއިން ވެސް މަންމަޔަށް ވަކީން ބޮޑަށް ހެޔޮކޮށް ހިތުމަށް ﷲ ތަޢާލާ ވަނީ އަންގަވާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެމުން ދާއިރުގަ ބައެއްފަހަރު ހިތް ނޭދޭ ކަންތައްތައް ދިމާވާނެ. މައިންބަފައިންނާ އެކުގަ އުޅެމުން ދާއިރުގަ ހިތް ނޭދޭ މަންޒަރުތައް ވެސް ބައެއްފަހަރު ފެނުމަކީ އެކަށީގެން ވާ ކަމެއް. ކުރިން ވެސް އިޝާރާތް ކުރެވުނު ފަދައިން އަޅުގަނޑުމެންގެ ވިސްނުމާ މައިންބަފައިންގެ ވިސްނުމާ ތަފާތުވުމަކީ އެކަށީގެން ވާ ކަމެއް. ކޮންމެއަކަސް އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެމުން ދާއިރުގަ، މައިންބަފައިންނާ އެކީގަ އުޅެމުން ދާއިރުގަ އެބަޖެހޭ އެ މައިންބަފައިންނާ ރިވެތި ގޮތުގަ މުޢާމަލާތް ކުރަން އެބަޖެހޭ. މިގޮތުން ޢިލްމުވެރިން ބަޔާންކުރާ ގޮތުގަ މައިންބަފައިންނާ މުޢާމަލާތް ކުރުމުގަ ސަމާލުކަން ދޭންޖެހޭ ނުކްތާތަކެއް އެބަހުރި. އޭގެ ތެރެއިން އެއް ނުކްތާއަކީ ޢިލްމުވެރިން ބަޔާންކުރާ ގޮތުގަ މައިންބަފައިންނަށް ކިޔަމަން ގަނެ އެމީހުންގެ އަމުރުތަކަށް ބޯލެނބުން. އެހެން މި ހަގީގަތުގަ ވަރަށް މުހިއްމު ސިފައެއް މީ. ކޮންމެ ދަރިޔަކުވެސް އެމީހެއްގެ މަންމަޔާ ބައްޕަޔަށް، އެ މަންމަޔާ ބައްޕަ އެ ބުނާ ކަންކަންކަމަށް ބޯލަނބާ، އެ މައިންބަފައިންގެ އަމުރުތަކަށް ކިޔަމަންތެރިވާން އެބަޖެހޭ، ހެޔޮލަފާ ރަނގަޅު ޞާލިޙު ދަރިއެއްކަމުގަ ވާނަމަ. އަދި ދެވަނަ ނުކުތާއެއް ގޮތުގަ ޢިލްމުވެރިން މި ބަޔާންކުރަނީ، މަޑުމައިތިރިކަމާ އޯގާތެރިކަމާއެކީ މައިންބަފައިންނާ މުޢާމަލާތް ކުރުމަށް. މި ހަމަ ކުރިން ވެސް އިޝާރާތް ކުރެވުނު ފަދައިން ބައެއް ފަހަރު ބައެއް މަންމައިން މިޒާޖުގެ ގޮތުން، ބައެއް ބައްޕައިން މިޒާޖުގެ ގޮތުން ތަންކޮޅެއް ހަރުކަށިކަމެއް ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. މުޢާމަލާތް ކުރުމުގަ ހަރުކަށިކަމެއް ފެނުމަކީ އެކަށީގެންވާ ކަމެއް. ނަމަވެސް، އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހެނީ އެއީ އަޅުގަނޑުމެންގެ މަންމަކަން، އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހެނީ އެއީ އަޅުގަނޑުމެންގެ ބައްޕަކަން. އެހެންވީމަ، އަޅުގަނޑުމެން ހަމަ ރަޙުމާ ހަމްދަރުދީގެ ފިޔަ ތިރިކޮށް، އަޅުގަނޑުމެން މަންމަޔާ ބައްޕަޔާ މި މުޢާމަލާތް ކުރަން ޖެހެނީ މަޑުމައިތިރިކަމާ އޯގާތެރިކަމާއެކުގަ. ތިންވަނަ ނުކުތާއެއް ގޮތުގަ ބަޔާން ކުރަނީ، މައިންބަފައިންނާ ވާހަކަ ދައްކާއިރު އަޑު ހަރުކޮށް ވާހަކަ ނުދެއްކުން. ކުރިން ވެސް އަޅުގަނޑުމެން އާޔަތުގައި ބަޔާން ކުރެވިފައިވާ ފަދައިން، ވާހަކަ ދައްކާއިރު، ولا تنهرهما وقل لهما قولا كريما. އެމީހުންނާ ވާހަކަ ދައްކާއިރު އަޑު ހަރުކޮށް ވާހަކަ ނުދެއްކުމަށް، އަޑުލާ ވާހަކަ ނުދެއްކުމަށް، އޭގެ ބަދަލުގަ ރިވެތި ގޮތުގަ އެ މީހުންނާ މުޢާމަލާތް ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމްތަކުންނަށް އަންގާފަވަނީ. އަނެއް ނުކުތާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގާފަވަނީ، މައިންބަފައިންނާ ވާހަކަ ދައްކާއިރު އެ މީހުން އެ ދައްކާ ވާހަކަތައް ކަނުލާ އަޑުއެހުމަށް. މިހާރު ބައެއް ފަހަރު ވާގޮތަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ކުރިން ވެސް މި އިޝާރާތް ކުރެވުނު ފަދައިން، ވިސްނުމާ މައިންބަފައިންގެ ވިސްނުމާ ކޮންމެސް ވަރަކަށް މި ތަފާތުވަނީ. ދެން މައިންބަފައިން އެ ދައްކާ ވާހަކަ އަޑު އަހާކަށެއް އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ. ލޮބުވެތި އިއްޒަތްތެރި ބޭފުޅުންނޭ، އެއީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ގޮތެއް ނޫން. އެ މައިންބަފައިން ކޮންމެ ގޮތެއް ވެސް އެ މައިންބަފައިންގެ އިޙްސާސްތަކާ، އެ މައިންބަފައިން ބޭނުންވާ ކަންތައްތައް ޝެއާކޮށް ކިޔައިދިނުމަށް ބޭނުންވާނީ އެ މައިންބަފައިންގެ ދަރީން. އެ މައިންބަފައިންގެ ދަރީން އެބަޖެހޭ މިކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަންދީ، މައިންބަފައިން ދައްކާ ވާހަކަތައް ކަނުލާ އަޑުއެހުމަށް. ފަސްވަނަ ނުކުތާއަކީ، މައިންބަފައިންގެ އިޒްނަ ހޯދަން ޖެހޭ ކަންކަމުގަ އެމީހުންގެ އިޒްނަ ހޯދުން. ލޮބުވެތި އިއްޒަތްތެރި ބޭފުޅުންނޭ، އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ނިންމަން ޖެހޭ ނިންމުންތަކެއް ހުންނާނެ. އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ހާސިލްކުރަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެހެންވީއިރު، މި ކަންކަމުގަ ވެސް މައިންބަފައިންނާ ހިއްސާކޮށް، މައިންބަފައިންގެ އިޒްނަ ހޯދާ، މައިންބަފައިން މި ކަންކަމާ މެދުގަ ދެކެނީ ކިހިނެއްތޯ ބަލާ، މި އެއްޗެހިތައް މައިންބަފައިންނަށް އެބަޖެހޭ ކިޔާދޭން. މީހަކު މިސާލަކަށް ބުނާ ކަމުގަ ވާނަމަ، މީހަކު މިއުޅެނީ ވިޔަފާރިއެއް ފަށަން. އެހެންވީމަ ރަނގަޅު ރިވެތި ގޮތެއް އެއީ މަންމަޔާ ބައްޕަ ކައިރީގަ ބުނެލުން. ބުނެލާފަ ތިމަންނާ އެބަ ގަސްތު ކުރަމޭ މަސައްކަތެއް ކުރުމަށް، މަންމަޔާ ބައްޕަގެ ރުހުން އެދެމޭ މިކަމަށް، މަންމަޔާ ބައްޕަޔާ މިކަން ކާމިޔާބުވުމަށް އެދި ދުޢާ ކޮށްދޭށޭ. މިފަދަ ޢިބާރާތަކުން ބުނީމަ އެއްކަލަ މަންމަޔާ ބައްޕަ ވެސް އެއްކަލަ ދަރިފުޅު ދެކެ ލޯބިވާނެ. އަދި މައިންބަފައިން ދަރިންނަށްޓަކާ މިކުރެވޭ ދުޢާ އިޖާބަ ކުރެވިގެންދާނެ. އެހެން މި މައިންބަފައިންނާ މެދުގަ މުޢާމަލާ ކުރާއިރު ވިސްނަން ޖެހޭ ނުކުތާއެއް. ހަވަނަ ނުކުތާއެއް ގޮތުގަ ފާހަގަކޮށްލާހިތް އޮތީ މައިންބަފައިން ނުކުރާށޭ ބުނާ ކަންތައްތައް ނުކުރުން. މައިންބަފައިން އަބަދުވެސް ދަރިންނާ މެދު އެދޭނީ ހެޔޮގޮތްވުމަށް. އެންމެ ނުރުހޭ ހާލަތުގަވެސް މައިންބަފައިން ބޭނުންވާނީ ދަރިފުޅަށް ހެޔޮއެދުން. އެހެންވެ ބައެއްފަހަރުގަ މައިންބަފައިން ބުނާނެ މިވެނި ކަމެއް ނުކުރާށޭ ދަރިފުޅޭ. މިވެނި ކަމަކާ ގާތްނުވާށޭ. އެހެން މަންމަމެން ބުނާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެކަމާމެދު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. މައިންބަފައިން ދެރަކުރުމަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ދުނިޔެވީ އެއްވެސް މަންފާއެއް ނެތްކަން، ދުނިޔެވީ އެއްވެސް އުފަލެއް ނެތްކަން އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ. ހަތްވަނަ ނުކުތާއެއް ގޮތުގަ ފާހަގަކޮށްލާހިތް އޮތީ، މައިންބަފައިންނާ ވާހަކަ ދައްކާއިރު ރީތި މާތް ބަހުރުވައިން ވާހަކަ ދެއްކުން. އެނގިވަޑައިގަންނާނެ ފަދައިން މައިންބަފައިންނަކީ ﷲ ތަޢާލާ އިޙްސާންތެރިވުމަށް އަމުރުކުރައްވާފައިވާ ބައެއް، ރިވެތި ގޮތުގަ މުޢާމަލާތް ކުރުމަށް އަމުރުކުރައްވާފައިވާ ބައެއް. އެހެންވީއިރު އާންމު މީހުންނާ މިހެން ވާހަކަ ދައްކާއިރު މި ގެންގުޅޭ ވާހަކަ ދެއްކުމުގެ ސްޓައިލާ، މި ގެންގުޅޭ އުސްލޫބާ، މި ލަފްޒުތަކާ މި ހުރިހާ އެއްޗެއް ޖެހޭނެ ބަދަލުކޮށްލަން މައިންބަފައިންނާ ވާހަކަ ދައްކާއިރުގަ. ރިވެތި މާތް ބަހުރުވައިން ވާހަކަ ދެއްކުމާ، އަދަބު އިޙްތިރާމާ އެކުގަ މައިންބަފައިންނާ މުޢާމަލާތް ކުރަން ދަސްކުރަން އެބަޖެހޭ. އަދި ހަމަ އެހެންމެ އަށްވަނަ ނުކުތާއެއް ގޮތުގަ ފާހަގަކޮށްލާހިތް އޮތީ، މައިންބަފައިން މުސްކުޅިވުމުން ވެސް އެމީހުންނަށް ކަމޭހިތުން މަތީ ދެމިހުރުން. އެހެންވެ ކުރިން ވެސް މި އިޝާރާތް ކުރެވުނު ފަދައިން ހަމައެކަނި އެމީހުންނަށް ކަމޭހިތަން މި ޖެހެނީކީ ޒުވާން ދުވަސްވަރުގަ އެކަންޏެއް ނޫން. އޭގެ ބަދަލުގަ އެބަ ޖެހޭ އެއްކަލަ މައިންބަފައިން މުސްކުޅި ދުވަސްވަރުގަ ވެސް ރަނގަޅަށް ކަމޭހިތަން އެބަ ޖެހޭ. ނުވަވަނަ ނުކުތާއެއް ގޮތުގަ ފާހަގަކޮށްލާހިތް އޮތީ، މައިންބަފައިން މުސްކުޅިވުމުން އެމީހުންނަށް ބޭނުންވާ ހުރިހާ އެހީއެއް ވެދިނުން. އަދި މި އެހީ ވާން ޖެހޭތީ އެކަމާ ނުރުހުން ނުވުން. އާދެ، މި ޕޮއިންޓަކީ ވަރަށް މުހިއްމު ޕޮއިންޓެއް މި. ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ވާ ގޮތަކީ މައިންބަފައިން މުސްކުޅި އުމުރަށް ދިޔައިމަ އެއްވެސް ދަރިޔަކު ބޭނުމެއް ނުވޭ މައިންބަފައިން ބަލާކަށެއް. ކޮންމެ ދަރިޔަކުވެސް ބޭނުން ވަނީ ދެން ހުރި ދަރިއެއް މައިންބަފައިންނާ ހަވާލުވުން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އެގޮތަކަށް ނޫން ކަންތައް ކުރަން ޖެހެނީ. މައިންބަފައިންނާ މެދުގަ އަޅާލާ، އަދި މައިންބަފައިން މުސްކުޅިވާ ދުވަހު އިތުރަށް އަޅުގަނޑުމެން ޖެހެނީ މައިންބަފައިންނާ އަޅާލަން. އެއީ ދަރީންގެ މަންމަ، ދަރީންގެ ބައްޕަ އެއީ. އެ ދަރީން ފިޔަވާ އިތުރު ބަޔަކު ނާންނާނެ އެ މަންމަޔާ ބައްޕަޔަކަށް އެހީތެރިވުމަށް. އަދި ހަމަ އެހެންމެ 10 ވަނަ ނުކުތާއެއް ގޮތުގަ ފާހަގަކޮށްލާހިތް އޮތީ، މައިންބަފައިން މުސްކުޅިވުމުން އެކަނިކޮށްނުލާ، އެމީހުންނާ ވާހަކަ ދައްކާ، އެކި ގޮތްގޮތުން އެމީހުންގެ ހިތަށް އުފާވެރިކަން ވައްދާދިނުން. މީ ވަރަށް މުހިއްމު ކަމެއް. މި މުސްކުޅި އުމުރަށް ދިޔާމަ، އެމީހުންގެ މުޖުތަމަޢުން ކޮންމެވެސް ވަރަކަށް އެބަ އެކަހެރިވެގެންދޭ. މިފަދަ ޙާލަތްތަކުގަ އެ މައިންބަފައިންގެ އަތުގަ ހިފާ ކޮޅަށް ޖަހަން ތިބޭނެ ބަޔަކީ ދަރީން. އެހެންމަ ދަރީން އެބަޖެހޭ މައިންބަފައިންނަށްޓަކާ ވަގުތު ހުސްކޮށްލަން އެބަޖެހޭ، މައިންބަފައިންނާ އެކުގަ ވާހަކަ ދައްކާލުމަށްޓަކާ ވަގުތުތަކެއް އެބަޖެހޭ ކޮންމެ ގޮތެއްވެސް ހުސްކުރަން. 11 ވަނަ ނުކުތާއެއް ގޮތުގަ ފާހަގަކޮށްލާހިތް އޮތީ، މައިންބަފައިން އުޅޭ ކޮޓަރިއަށް ހުއްދަ ނުހޯދާ ނުވަނުން. އާދެ، މީ ކުރިންވެސް މި އިޝާރާތް ކުރެވުނު ފަދައިން އަދަބު އިޙްތިރާމްގެ ތެރޭގަ ހިމެނިގެން ދާ ކަމެއް. މައިންބަފައިންގެ ވަކި ކޮޓަރިއެއް ހުންނަ ކަމުގަ ވާނަމަ، އެ ފުރިހަމަ އިޙްތިރާމް މައިންބަފައިންނަށް އެބަޖެހޭ، ދޭން އެބަޖެހޭ. އެ މައިންބަފައިން ފަހަރެއްގަ ބޭނުން ނުވާ ގަޑިއެއްގަ ވަދެވުމަކީ، ދަރިންނަށް ވަދެވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ، މަންމައާ ބައްޕަގެ ވަކިން ކޮޓަރިއެއް ހުންނަ ކަމުގަ ވާނަމަ، އެ ކޮޓަރިއަށް ވަނުމުގެ ކުރީގަ މައިންބަފައިންގެ އިޒުނަ ހޯދާ، ޓަކި ޖަހާ، މިފަދަ ރިވެތި އަދަބުތައް އަޅުގަނޑުމެން އެބަޖެހޭ ގެންގުޅެން މައިންބަފައިންނާ މުޢާމަލާތް ކުރާއިރުގަ. އާދެ، 12 ވަނަ ނުކުތާއެއް ގޮތުގަ މިއޮތީ، މައިންބަފައިންނަށް ހެޔޮ ދުޢާކޮށް ރަޙްމަތް ލެއްވުން އެދި ﷲ އަށް ދުޢާ ކުރުން. އާދެ، އަބަދުވެސް އަޅުގަނޑުމެން އެބަޖެހޭ ދުނިޔެމަތީގަ އަޅުގަނޑުމެން ހޭދަކުރާއިރުގަވެސް، އަދި އެ މައިންބަފައިން މި ދުނިޔެއާ އަލްވަދާޢު ކީ ކަމުގަ ވިޔަސް، އެ މައިންބަފައިންނަށް ހެޔޮ ރަޙްމަތް ލެއްވުން އެދި އަޅުގަނޑުމެން އެބަޖެހޭ ދުޢާ ކުރަން. ކޮންމެ ނަމާދަކަށް ފަހުގަ އަޅުގަނޑުމެން ދުޢާ ކުރަންވީ މައިންބަފައިންނަށް ހެޔޮ ރަޙްމަތް ލެއްވުން އެދި، اللهم رب ارحمهما كما ربياني صغيرا. އަޅުގަނޑުމެންނަށް ޢަރަބިން ދުޢާ ނޭނގޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ދުޢާ ކުރަންވީ ދިވެހިން، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާގެ މައިންބަފައިންނަށް ހެޔޮ ރަޙްމަތް ލައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާގެ މައިންބަފައިންނަށް ހެޔޮ ރަޙްމަތް ލައްވާނދޭ. އާދެ، 13 ވަނަ ނުކުތާއެއް ގޮތުގަ ފާހަގަކޮށްލާހިތް އޮތީ، މައިންބަފައިން ދުނިޔެ ދޫކުރުމުން ވެސް އެމީހުންނަށް ކަމޭހިތުމުގެ ގޮތުން ކުރަންޖެހޭ ބައެއް ކަންތައްތައް ކުރުން. އޭގެ ތެރޭގަ އެމީހުންގެ ވަޞިއްޔަތަށް ފުއްދުމާ، ރަޙިމްގެ ގުޅުން ދެމެހެއްޓުން ފަދަ ކަންތައްތައް ހިމެނޭ. އާދެ، ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މައިންބަފައިން ދުނިޔެއާ އަލްވަދާޢު ކީ ކަމުގަ ވިޔަސް، އެމީހުންގެ އަސަރުތައް ދުނިޔެއިން ފިލާ ދިޔައީއެއް ނޫން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އެބަޖެހޭ މަޔަކު ނުވަތަ ބަފަޔަކު ދަރިންނަށް ވަޞިއްޔަތެއް ކޮށްފި ކަމުގަ ވާނަމަ، އެ ވަޞިއްޔަތް އެބަޖެހޭ ތަންފީޒު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން. މަންމަޔާ ބައްޕަގެ ރަޙްމަތްތެރީންނަށް އެބަޖެހޭ ހެޔޮކޮށް ހިތަން. އޭރުން އެ ހަމަ ހެޔޮކޮށް ހިތަނީ މަންމަޔާ ބައްޕަޔަށް. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ﷲ ތަޢާލާ ވަރަށް ގިނަ އާޔަތްތަކުގަ އަންގަވާފައިވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގަ ވަރަށް ގިނައިން އިރްޝާދު ދެއްވާފައިވޭ. އެހެންވެ، މިއަދު އަޅުގަނޑުގެ ދަރުސްގަ މި ފާހަގަކޮށްލީ މައިގަނޑު 13 ނުކުތާ މައިންބަފައިންނާ މުޢާމަލާތް ކުރާއިރުގަ ދަރީން ގެންގުޅެންޖެހޭ ނުވަތަ ދަރީން ސަމާލުކަން ދޭންޖެހޭ ނުކުތާތަކެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ މައިންބަފައިންގެ ބުނާ ބަސްއަހާ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާ، މައިންބަފައިންނަށް އަޅާލާ، މައިންބަފައިންނަށް އޯގާތެރިވާ ދަރިންތަކެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމުގެ ސަބަބުން ﷲ ތަޢާލާ އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރައްވާ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަކީ ދެ ދުނިޔޭގެ ބާއްޖަވެރިން ކަމުގަ ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް އިޚްލާޞްތެރިކަން މިންވަރު ކުރެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.